안녕하세요, 데이빈 여러분. 바르실레의 모닥불 토크에 오신 여러분을 진심으로 환영합니다. 6번째 모닥 뉴스레터를 받아보신 오늘 여러분의 마음은 어떠셨나요? 사실 저는 요즘 뉴스레터를 만들면서 한 가지 깊은 고민에 빠졌습니다. 교회를 오래 다닌 분들이 종교적인 언어에 너무 익숙해져서 정작 처음 온 분들에게 그 진심을 전달하지 못하는 경우가 종종 있거든요. 저 또한 이 회복의 여정에 30년 가까이 머물다 보니 저에게는 숨쉬듯 당연한 용어들이 이제는 처음 발을 들인 분들에게는 마치 외래어처럼 낯설고 어렵게 느껴지진 않았을까 걱정이 되었습니다. 조금 더 쉽게, 조금 더 직관적으로 쓸 수는 없었을까 하는 반성이 들더라고요. 그래서 요즘은 AI의 도움을 받아 글쓰기 연습도 하고 있습니다. 저의 낡은 언어들을 여러분의 가슴에 곧장 닿을 수 있는 생생한 문장들로 바꾸는 연습이죠. 이 뉴스레터와 라디오가 여러분에게 더 친절한 길잡이가 되길 바라는 마음 느껴지길 바랍니다. 오늘 소개해드릴 곡은 이상은의 언젠가는입니다. 기억하시나요? 담다디로 대학가요제 대상을 받으며 혜성처럼 나타났던 그 시절의 이상은 씨를요. 큰 키, 짧은 머리, 힙한 옷차림으로 온 국민을 열광시켰던 그녀가 어느 날 갑자기 이런 차분하고 깊은 감성의 노래를 들고 나왔을 때 사람들은 참 의외라고 생각을 했습니다. 저 역시 그랬고요. 늘 밝고 외향적으로만 보였던 그녀와 어울리지 않는다고 생각했습니다. 하지만 이 노래는 그녀가 직접 작곡, 작사하며 자신의 내면을 온전히 쏟아낸 곡이었습니다. 나중에 알게 됐죠. 모두들. 그녀는 사람에 대한 기피증이 있었고 두려움도 있었습니다. 그래서 화려한 방송가를 떠난 거였습니다. 그 이후에 뭐 했나 들어보니 한동안 은둔 생활을 했다고 하더라고요. 물론 그 가운데 남몰래 음반도 내기는 했습니다. 어쩌면 그녀는 몸은 어른이지만 속사람은 여전히 떨고 있는 저희와 같은 종족 어른아이, 성인아이 아니었을까 생각해보게 되었습니다. 그럼에도 불구하고 그 어린 나이에 어떻게 이렇게 성숙한 노랫말을 지었을까요? 가사 중에 이런 말이 있습니다. 젊은 날엔 젊음을 모르고 사랑할 땐 사랑이 보이지 않았네. 하지만 이제 뒤돌아보니 우린 젊고 서로 사랑을 했구나. 언젠가는 우리 다시 만나리. 어디로 가는지 아무도 모르지만. 주옥 같지 않나요? 이 노래를 들으며 저는 몇몇 멤버들이 떠올랐습니다. 회복의 동지들이죠. 회복을 잠시 멈춰 선다는 이유로 또는 저에 대한 오해 때문에 때로는 건강상의 이유로 각자의 길을 가게 된 분들이 있습니다. 그분들을 떠올려 보니 미안한 마음이 왔습니다. 생각해보면 저는 계속 성장해 왔습니다. 그러니 어제의 저는, 그저께의 저는, 일주일 전, 한 달 전, 1년 전의 저는 훨씬 더 지금보다 미숙하고 연약했을 겁니다. 그 시절에 제가 사람을 대했던 방식은 투박했고 사랑보다는 실수가 더 많았습니다. 그 미숙함 때문에 때로는 상처를 입고 떠나간 동지를 생각하면 가슴 한구석이 아릿해집니다. 하지만 노래는 말합니다. 언젠가는 우리 다시 만나리. 어디로 가는지 알 수 없지만 우리가 각자의 자리에서 회복의 걸음을 멈추지 않는다면 헤어진 모습 그대로 혹은 더 단단해진 모습으로 꼭 다시 만나게 될 거라 믿어봅니다. 이상은이 부릅니다. 언젠가는.
젊은 날엔 젊음을 모르고 사랑할 땐 사랑이 보이지 않았나. 하지만 이제 뒤돌아보니 우린 참고 서로 사랑을 했구나. 눈물 같은 시간의 강위에 떠내려가는 건 한다발의 추억. 그렇게 이제 뒤돌아보니 젊음도 사랑도 아주 소중했구나. 언젠가는 우리 다시 만나리. 어디로 가는지 아무도 모르지만 언젠가는 우리 다시 만나리. 헤어진 모습 이대로. 젊은 날엔 젊음을 잊었고 사랑할 땐 사랑이 흠해만 보였네. 하지만 이제 생각해보니 우린 젊고 서로 사랑을 했구나. 언젠가는 우리 다시 만나리. 어디로 가는지 아무도 모르지만 언젠가는 우리 다시 만나리. 헤어진 모습 이대로. 어떠셨나요? 노래를 들으며 여러분의 마음에도 작은 힐링이 찾아왔나요? 회복의 여정에는 가슴 아픈 헤어짐도 있어요. 분명히 있습니다. 그런데 선물 같은 만남도 있습니다. 공동체 안에서 또는 회복 기간에서 새롭게 만나는 사람들이 우리에게 또 다른 기쁨을 줍니다. 오늘은 그렇게 내일 우리에게 찾아올 새로운 만남에 대한 기대를 품고 마무리하면 좋을 것 같습니다. 또 한 주 평온하고 온전하게 지내시길 바랍니다. 여러분이 어디에 있든 바르실레가 응원합니다. 지금까지 당신의 회복동지 바르실레였습니다.